드디어 장작이 왔습니다. 넷루베 온 거죠? 4루베. 4루베. 네, 이건 쏘시게 서비스예요. 아, 감사합니다. 요즘 배송 시간이 얼마나 걸려요, 근데? 수요일 이내로. 쪼갯목 시켰습니다. 야, 14만원 정도 하네요, 올해는. 이건 건조가 다 된 거예요? 작년나무예요. 네? 작년나무. 아, 작년 거예요? 또 도끼질 해야 되는 거 아니에요? 이제 난로가 어떤 난로냐에 따라서 예, 이게 들어가는 난로면 뭐 쪼갤 필요 없고요. 저는 한 번씩 쪼개야 되는 상황이 벌어질 수도 있을 것 같아요. 그럼 이거 너무 큰 건 쪼개야 되겠네. 네.